盖了帽了，我的老宝贝。这是我见过最真实的荒野求生。10位求生专家被投放到危机四伏的熊岛进行生存挑战，没有时间限制，坚持到最后，一人赢走50万美金。时间到了第58天，场上还剩下3名选手。闲来无事的戴夫做了一把精致的监狱小刺刀，这东西用来撬贝壳最合适不过。收集了大量的贝壳诱饵，拿着鱼竿再次来到了海边。自从从前几次的大丰收中尝到甜头后，现在的戴夫除了吃饭睡觉，其他时间基本花在了钓鱼上。不仅获得了食物，还很好的锻炼了自己的耐心。他清楚地意识到，只有饥饿才会让他放弃比赛。当食物不构成威胁，50万美金将非他莫属。Yes. Ah, dinner. Ow! 有了这条鱼，接下来3天不用担心吃的。今天又是充实美好的一天，但此时的戴夫并不满足，食物对他来说越多越好。每一条鱼都是他登上冠军宝座的垫脚石。看着锅里香气四溢的鱼肉，可是没人一起分享，戴夫内心还是不可避免的充满孤独。不过在穷病面前，这种负面情绪对他来说根本不足一提。别人每天吃香喝辣，拉里却已经处于崩溃的边缘，陷阱里还是空无一物，鱼线上也没有蛋白质的影子。饥饿像个魔咒一样在他脑海中挥之不去，并不是他懒惰，而是这个出生地根本就是鸟不拉屎。这片区域能吃的东西已经所剩无几。拉里转头一想，与其把海螺肉当诱饵，那还不如自己拿回家煮着吃了。每天20个海螺是他能获取食物的最大极限了。对于接下来的挑战，他也只能走一步看一步了。西伯利亚的冷空气已经袭来，吹得拉里内心拔凉拔凉的。It's getting worse day by day by day. I'm starving, Marvin, man. Like I've never felt this type of hunger ever. 每天晚上饿着睡觉，每天早上饿着醒来，这种折磨简直让他生不如死。一边是50万美金，一边是可以马上退出，摆脱这种饥饿感。如果是你，你会怎么选择呢？ Yep, it's pretty close to tap day, boys. Pretty close to tap day. It's close. It's close. I'm gonna be gone. You've taken the last bit of my soul. 可一想到被压得喘不过气的房贷，家里妻子期盼的眼神，还有把他视为英雄的儿子，就算希望渺茫，拉里觉得自己有必要再坚持一下。可这种垂死挣扎的感觉真的不好受，悲伤的情绪犹如决堤的洪水开始宣泄。Please God help me. Please help me. 和拉里同样遭遇的还有我们的约瑟，身体日渐消瘦，全凭钢铁般的意志在支撑。不过今天运气有点好，时隔多日渔网终于迎来了大丰收，2条爱尔兰王鱼所含的蛋白质足够挺2天了。作为一名野外生存专家，约瑟把求生本领发挥到了极致。至于接下来能走多远，一切就看天意了。一口气把鱼肉吃得连渣都不剩，虚弱的身体终于有了久违的满足感。转眼到了第2天，本来计划出海寻找食物，可波浪滔天的天气根本不适合划船。约瑟再次来到了渔网前，这套渔网被他加装了一套滑轮装置，只要站在岸边就可以把渔网收回来。可不知道是自己用力太猛，还是在海浪的冲击下，扎在水里的木桩被连根拔了上来。这下舒服了，唯一获取食物的途径也被破坏了。而他所处的位置是个深水区，想要潮水真正退去，除非等到新月或者满月，到那时候可能自己都已经饿秃噜皮了。为此，约瑟想到了另外一个办法，在浮标上加上一个圆环，把绑上石头的绳子穿过圆环当成之前的木桩，绳子的另一端固定在岸边，这样不仅更方便检查渔网，还可以免去在冰冷的水里打木桩的麻烦。趁着天气好，戴夫把袜子洗了挂在树枝上晒干。从目前来看，形势一片大好。别人天天哭爹喊娘，他却精神状态越来越好。又到了出门钓鱼的时候了。戴夫在海边一坐就是一上午，就算没有收获，也打发了无处消遣的无聊时光。可随着钓鱼水平越来越娴熟，一天再怎么不济，也至少能收获几条蛋白质。不管从肉体还是精神上，戴夫都觉得自己能坚持很长一段时间。从开局不被看好，到现在成为赢面最大的选手，戴夫很好的诠释了什么叫姜才是老的辣。时间到了第59天，拉里的精神状态明显好转，他吃掉了所有的食物，烧掉了所有的柴火。I was ready to go home. I thought God had given me the perfect day to finish out my journey here. 可这只是他心理上的退出，只要没到强制退赛的那一天，他绝无可能放弃。When you're right at that point where you say, I did everything I can do, there's always a little bit more you can give. There's always a little bit more. You can dig always a little bit deeper. I'm digging deeper. I'm trying to dig as deep as I can possibly go.
I'd rather go out swinging. 为了使自己尽快获得食物，约瑟今天就决定划船把渔网布置好，用力把浮标拉直，扯向深水区。站在冰冷刺骨的水里，全身湿透的约瑟已经万念俱灰。接近0度的水温让他四肢血液倒流变得麻木，现在想要爬上岸都变成了一种奢侈。约瑟没有犹豫，直接按下了退出比赛的按钮。在生命面前，50万美金已经不足一提。在看到节目组的一瞬间，约瑟似乎老了10岁，整整2个月的努力全部白费。他还没有做好退赛的准备，可谁知道意外和美金哪个先来呢？ Sorry to my love, Shauna, to my family, my son, my friends, everybody I let down. I was pretty sure I was going to be here for a number more days, but all my wool clothing is on me, my thermal clothing is on me. 没有干燥的衣服，他注定扛不过今天晚上。至此，荒野独居第2季最后一个技术型选手退出比赛舞台。 I didn't quit because I ran out of love, did I? I ran out of body heat. I mean, like I said, it's the bush. Things just happen. You plan and plan and plan, and then the bush finds a way to surprise you anyway. Some things work out and some things don't. In the end, nature rules. We're just part of it.